నాకు మొక్కలు బాగా మాట్లాడేది కొడుకు తగ్గుంది అందుకే వచ్చాం హాస్పిటల్కి. డాడీ మెడిసిన్ తీసుకురావడానికి వెళ్ళాడు. నేను మేలాంటి ఈరోజు చాలా అంటే స్నాచి పుట్టినప్పుడు ఇక్కడే వచ్చాము. పుట్టినాక హాస్పిటల్ ఇక్కడే వచ్చాము. పుట్టాక హాస్పిటల్కి ఇక్కడే వచ్చి ఇక్కడే ఉంది. ఇదేంతసేపు పాడలేదు ఇప్పుడు రేపు వచ్చేసింది అంతే. చాలా నిద్రపోరా. బాగా తగ్గుద్ది, జ్వరం వస్తుంది. తర్వాత దగ్గుబాటు చాలా ఎక్కువ ఉంది పాపం. జలుబు చాలా అంటే చాలా పాపం కష్టంగా ఉంది. ఇప్పుడు నెబులైజేషన్ పెట్టించుకున్నాను. తగ్గుతుంది చూడాలి మరి. దగ్గు జలుబు తగ్గిపోతే బాగుండు. హాస్పిటల్కి వచ్చాము. అబ్బోకి ముసిగేసేసరికి టీషర్ట్ ఇలా వేసేసరికి తీసుకున్నాడు. అది రావట్లేదు. అది ఇలా తీసుకున్నాడు. అప్పుడు కొన్ని పెట్టించాలి. దానికి దగ్గర అయిపోతే బాగుంటుంది. సరే తీసుకుని పడుకో. పడుకోలే దీని మీదే పడుకోలే. ఈ దీని మీదే పడుకో. ఈ దీని మీదే పడుకో. బ్యూటిఫుల్ పెయింటింగ్స్ అన్నమాట ఇవి. హాస్పిటల్లో పెట్టున్నారు. బ్యూటిఫుల్ ఉన్నాయి. అది ఇక్కడ కనిపిస్తుంది భద్రాలు. No stopping. One after no stopping. Okay. గట్టిగా పట్టుకునేసినాడు కూడా. Christmas. Happy the mom. We wish you happy Christmas. Happy the mom. We wish you happy Christmas. Happy the mom. We wish you happy
పెద్దమ్మ. వేదాంత్ అంత కొరికి వస్తుంది చూడు. ఏయ్, నీ జీవుడు ఎంత ఆకులు బతికిచ్చేస్తున్నావా?